중국산 제품, 이제 절반 더 비싸질 수 있습니다. 트럼프 행정부가 다시 관세 카드를 꺼내들었습니다. 미국은 오는 8월 1일부터 중국산 수입품에 최대 55%의 고율 관세를 부과할 수 있다고 공식 경고했습니다. 트럼프 대통령은 중국이 여전히 불공정 무역을 하고 있다며 강경 대응에 나선 상태입니다. 이에 대해 중국 외교부는 즉각 반발했습니다. 경제적 괴롭힘이라는 강한 표현과 함께 보복 가능성도 시사했습니다. 양국 간 협상은 열려있지만 서로 물러설 기미는 보이지 않고 있습니다. 전문가들은 이번 조치가 현실화될 경우 세계 공급망 붕괴와 물가 상승으로 이어질 수 있다고 우려하고 있습니다. 미중 무역 갈등 다시 불붙고 있습니다. 지금까지 뉴스 한입만이었습니다. 구독과 좋아요 부탁드립니다.